หยุดลาวเนาะอาจารย์ช่วงนี้ เออ หยุดแล้ว ทายกนอนอยู่วัดเพิ่นฝัน ผู้นอนวัดบ่อาจารย์ ทายกวัดเนี่ย เออ นอนวัดกับอาจารย์นี่ล่ะ สามคน ครับผม เฝ้าอันปรึกษาอาจารย์นะ รอรถไถเพิ่นสิมากรีดดินหั่นล่ะ รถไถเขาคาหว่านข้าว ก็เลยนอน พากันนอนวัด เอาโชคเอาชัยว่า เจ้าได้ตั้งกล้องอยู่บ่ ตั้งแล้วอาจารย์ครับ เออ พอดีว่าต่อไปเนาะซั่นเนาะ ครับ เอาเลยครับอาจารย์ นอนกันสามคนกับพวกทายกเพิ่น นอนกัน ขอทางนี้ก็เลยจ่มปากจ่มคำหั่นล่ะ หมอรวยว่าให้กระทรวงเฮ็ดทรวงสร้างมาบอกแหน่เด้อ เจ้าภูมิเจ้าที่เจ้าทานว่า เข้าผู้ใดได้ บอกผู้ใดได้ก็บอกผู้นั้นเด้อ เข้าผู้ใดได้ว่านะ อันหมอรวย ครับผม ก็เลยนอนยามมื้อเช้าก็เลยถามกัน ผมก็เลยถามทายกเพิ่น ผู้เฒ่าเพิ่นนะ ครับ ผู้ใดฝันจั่งใดน้อว่า พอได้เงินเฮ็ดฐานพากันนี่ล่ะว่า ผู้ใดฝันดีบ่จั่งใด ก็มีผู้หนึ่งเพิ่นก็ฝันหั่นล่ะ ฝันอยู่เพิ่นว่า ฝันว่าเจ้าที่มาบอกอัน 528 เพิ่นว่า หมอรวยมันสิเป็นจั่งใดจั่งว่า เออ พอให้เอฟซีไปเสี่ยงโชคเสี่ยงชัยเล่นหาลอตเตอรี่ส่ำพอดีเนาะ หมอรวยเนาะ บ่ให้เฮ็ดแฮงเนาะ ครับผม ปัญหามันเป็นโชคเป็นชัย สามตัวเข่งๆ มันก็เป็นปาฏิหาริย์ว่าก็บ่แน่นอนเนาะ หมอรวยเนาะ ในฝันนี่เพิ่นมาบอกพ่อใหญ่เลยบ่ครับว่าเป็น เออ มาบอก ได้มาฝันมาบอกพ่อใหญ่เลยหั่นล่ะ เพราะว่าเลขงวดนี้เด้อ เพิ่นว่า 528 เพิ่นว่า ลาวว่า เพราะว่าผู้นี้เคยมีเซนส์นะ ลาวก็เคยฝันแม่น เคยได้ประจำอยู่หั่นนะ ครับผม เออ เพิ่นมีเซนส์อยู่ผู้นี้ แต่คือผมนี่ 5 ปีหรือ 10 ปีพู้นแล้วจั่งฝัน อันที่หนึ่งเด้อ ครับ ลางเทื่อก็คือว่าหั่นล่ะ คันช่วงดวงอันนี้มันก็เปิ้นออกข้างออกหลุยไป ผมก็ดีเลยบ่อยากเว้าดอก ครับผม แต่เพิ่นนี่เคยได้ประจำ สามตัวก็เคยได้นะ หมอรวยเพิ่นนี่ โอ้ เคยได้บ่อาจารย์ ครับ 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 เคยได้เพิ่นนี่ แล้วเพิ่นฝันแม่นเติบ เออ เพิ่นนี่มีเซนส์ มี เว้าง่ายๆ ว่าเจ้าที่เจ้าภูมินี่มักฮักลาวอยู่ดอก เบิ่งการฝันลาว ลาวก็เสี่ยงโชคประจำอยู่ ครับ ลาวเกี่ยวกับเลขกับเบอร์เคยเข้าหั่นนะ ครับ ปีกายปีก่อนเพิ่นก็ได้สามตัวเข่งๆ ตัว ก็นอนอยู่นาหั่นนะ เขาก็ได้กันเป็นสี่ห้าหมื่นพุ้นตัว ลาวก็ได้คือกันนะ ลาวเป็นคน อันได้ฝันก็แม่นอยู่ ครับ แต่คนนี้ลาวบ่ค่อยปาก บ่ค่อยเปิดเผยนะ หมอรวย อ๋อ แล้วแม่นอาจารย์ถาม ครับ หมดบ่บอกซ้ำ บ่บอกซ้ำ ถ้าบ่ถาม ไอ้เนี่ยว่าอาจารย์ถามเนาะ เออ ผมก็เผลอปากถามเพิ่น ตื่นขึ้นมา เออ เดี๋ยวให้หมอรวยแจ้งเอฟซี ปัญหาเอฟซีมีโชคมีชัยเนาะ นิดๆ หน่อยๆ พอได้ซอย ครับ วัดวานี่ล่ะ หมอรวยครับ ครับ เออ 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 พอได้ซอยกันเนาะอาจารย์ เออ แม่น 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 ซอยห้าซอย 10 กันนี่ล่ะ หมอรวยเอ้ย ปัญหามันเป็นโชค ครับ เพราะว่าเลข 258 นี่มันเคยออกสามตัวอยู่นะ ผมว่า ในแต่เก่ามัน มันผัดมาตรงกับ พ.ศ. เกิดไอ้นี่ล่ะ ในหลวงเพิ่นนี่ล่ะ ร.10 เพิ่นนี่ล่ะเนาะ มาตรงวันเกิดเพิ่นเนาะ ครับผม เลข 28 นี่ผมว่าอันตรายอยู่เด้เนาะ หมอรวย ครับ ปีก่อนก็ดีเด้อาจารย์ ครับ ครับ ให้เอฟซีหาลอตเตอรี่เนาะ หมอรวยเนาะ ครับผม หาบ่ได้ก็หาลอตเตอรี่ละครับ หรือไปเอกชนก็ลองเบิ่ง เออ พอได้ปนได้แจ่วกัน เอกชนก็ลองเบิ่งนิดหน่อย ในฝันเนี่ยเพิ่นว่าเพิ่นย่างมาบอกเลยติอาจารย์ หรือจั่งใดครับ ตามฟังเว้า แม่น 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 มีผู้เฒ่ามาย่างมาบอกเพิ่น เพิ่นว่าเลขงวดนี้เด้อ 528 เพิ่นว่า 528 เพิ่นว่า ผู้เฒ่าเจ้าสิเป็นเจ้าที่ในเขตวัดหั่นล่ะครับ เพิ่นก็สิ หรือว่าเพิ่นมาให้โชคสิเฮ็ดพระใหญ่นี่บ่ ผมก็คิดไปหั่นนะ แม่น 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 ผมก็วิเคราะห์ไป ถ้าผมบ่ถามเพิ่นก็บ่บอกดอก เพิ่นเป็นคนบ่ค่อยปาก เออ ครับ ลองเด้อพี่น้อง มาเป็นบุญ ถ้าได้เฮ็ดสร้างฐานพระ ถวายองค์ เฮ็ดองค์พระซอยเนาะอาจารย์เนาะ ครับผม บุญส่งให้ ครับผม ลองหยอดเบิ่ง 5 บาท 10 บาท 20 บาท ซื้อตามทุนเฮาก็ได้นะครับ บ่ได้มีทุนหลาย ซื้อตามหลาย บ่เดือดร้อนตัวเองเนาะ ซื้อม่วน ครับ ซื้อเอาโชคเอาชัย ซื้อลองเบิ่งนะครับ แต่พอซื้อดอกอาจารย์ เลขสามตัวหนึ่ง แม่น แม่น เลขหางเดียวครับ เลขหางเดียว เดี๋ยวบ่หลายตัวเนาะอาจารย์ ครับ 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 ติดไว้จัก ครับ ติดไว้จัก 20 คูณ 20 ก็ได้หลายบาทเลยอาจารย์ ตรง เออ แม่น แม่น หมอรวย แม่น เอาพอลงทุนเนาะอาจารย์ ครับ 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 มันเลขหางเดียว แล้วนี่ก็รอแต่รถมาเกี่ยวเด้ออาจารย์ แม่น แม่น รอแต่รถไถ เพราะว่าเขา พวกรถไถเขาก็รับจ้างแหน่หั่นนะ ลูกหลานรับจ้างไอ้ไถหว่านข้าวกันอยู่ กำลังเร่งหว่านข้าวกัน ครับ แล้วก็คุยกับพระอาจารย์อยู่ ให้เขาหว่านข้าวแล้วก่อน ว่าลูกหลานว่า เขาก็รับจ้างแหน่ หาเงินแหน่ ค่าน้ำมันเนาะ หมอรวยเนาะ ช่วงนี้ ครับ ครับผม จัง เดี๋ยวเขาเกรดแล้ว เกรดจัง ไอ้ เกรดเป็นอันนี้แล้ว ผมจังสิส่งไปทางไลน์หมอรวยดอก ครับผม ให้ลูกหลานเขาถ่ายเข้าไลน์ผม ผมก็สิส่งไลน์ต่อหมอรวย เพราะว่าผมบ่มีกล้องหั้นนะ กล้อง ครับผม พอได้เป็นสะพานบุญซอยพระอาจารย์เนาะ อาจารย์เนาะ ครับผม พระอาจารย์ ครับผม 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 สร้างพระสงฆ์ สร้างพระนี่ซ้ำไว้ คักแต่เด้ มันมีผู้ใดสร้างมาง่ายเด้เนาะ อาจารย์เนาะ ครับผม ครับผม เพราะว่าตัวใหญ่มันหั่นเมียฝรั่งหั่นล่ะ เพิ่นจัดการให้โตเนาะ ครับ ค่าหยังต่างๆ ดำเนินการต่างๆ เพราะว่าเพิ่นได้ 79 วันอาทิตย์แล้วนะ เลขลาวเพิ่นได้หลาย เพิ่นได้ 400,000 พุ้น ว้าว เดือดร้อนอาจารย์ เอา แม่จน วันจันทร์เอาลาวอยู่เนาะอาจารย์ เอามันหวานให้เขาร่วมบุญนำกัน อาจารย์ให้วิ่ง มื้อ บ่ วันจันทร์หรือวันอังคารนี่เนาะ เลขออก 79 ที่อาจารย์วงกลม แม่น แม่นครับ เมียฝรั่งสาวเก่าวิ่ง โอ้ย แม่น เหมือนกัน คือว่าอาจารย์ให้ 7 ตัวเดียวนั่นติ คือว่าอาจารย์ให้ 7 ตัวเดียวน่ะ แม่น แม่น อาจารย์วงกลมให้มันมี 79 นำหั่นละ มันมี ครับ มื้อนั้นสามคู่หั่น แม่น อาจารย์มีหน่อย เทิงวิ่งก็หน่อย เลขก็บ่หลาย คือวันศุกร์อาจารย์ก็เข้าแต่วิ่ง 7 เนาะ ครับ เออ ตัวประกบคู่หลุด งวดนี้อย่าลืมเลขเจ้าที่เด้อพี่น้อง FC นะครับ 528 นะครับ ตัดให้ 52 28 58 แม่นมักตัวใดอาจารย์ อาจารย์นี่ ถ้าอาจารย์ในใจอาจารย์นี่ฟันตัวเดียวแล้ว 28 ในใจอาจารย์มัก โอ้ 28 ไปเลยเนาะอาจารย์เนาะ ครับผม เออ วงกลม อยากให้วงกลม 28 ครับ เพื่อพี่น้องลงทุนหน่อยเนาะอาจารย์ ลงทุนหน่อย พอได้ทุนหน่อยก็อัด 8 ตัวเดียว ครับ ผมก็สิลงทุนหลายโพด ครับผม ขอบคุณอาจารย์หลายๆ เด้อครับ ที่แบ่งปันพี่น้อง FC ทางช่องเฮาก็ได้ ขอให้อาจารย์ ครับผม แข็งแรงแข็งแรงนะครับ เฮงๆ ปังครับ สวัสดีครับ